자, 오늘은 전원주택의 겨울 생활에 꼭 있으면 좋은 난로에 대해서 말씀드리겠습니다. 자, 난로는 뭐 모양이 다 제각각 있죠. 그래서 뭐 집의 구조에 맞게 아니면 좋아하는 디자인 이런 거를 생각해서 난로를 고르시면 되는데요. 그래도 기본적으로 꼭 신경 써야 될 부분이 있습니다. 난로의 크기하고 디자인이 집에 맞는지 이런 것도 고려하셔야 되고요. 그 다음에 난로를 어디에 놓을 건가도 이제 생각을 하셔야 됩니다. 자, 난로를 어디에 놓을 건가가 왜 중요하냐면은 거기서 열이 나오는 것도 있지만은 이렇게 연통을 어디로 뺄 건가가 굉장히 중요한 부분입니다. 그래서 이 난로를 사시는 분들이 대부분 난로가 얼마냐 이렇게 이제 많이 물어보시는데요. 전체 난로의 설치 비용에서 이 난로 자체가 차지하는 비중이 50%가 안 됩니다. 그러니까 실제로 물어봤을 때 뭐 50만 원이다 그러면 뭐 50만원 안팎이면은 난로를 설치할 수 있겠구나 라고 생각하시겠지만 실제로 이 난로 비용 말고요, 저 위에 있는 저 연통이 별게 아닌 것 같아도 꽤 비싼 부속입니다. 그리고 이제 저 천정을 뚫고 천정 위로 연통을 내보내는 것도 개인이 할 수 없는 일이죠. 그래서 그 부분도 굉장히 큰 작업이고 인건비 등이 이제 차지할 수 있고요. 그 다음에 이제 지붕 위에 별도의 연통을 위한 공간을 마련하는 거, 그것도 상당한 비용을 유발합니다. 자, 그 다음에 이 난로는 상당한 열을 내뿜기 때문에요. 만에 하나 화재가 날 가능성에 대비해서 이렇게 주변에다가 이렇게 돌을 벽에 세워놓거나 아니면 바닥에다가 이렇게 밑에 테이블을 만들어 놓는 이런 것들도 꼭 필요한 건 아니지만 그래도 안전이 중요하니까 그런 측면에서 이런 걸 설치하면은 상당한 비용이 발생한다 라는 거를 감안하셔야 됩니다. 자, 그리고 이제 이 난로에다가 태워야 될 그 소재, 자, 요게 이제 흔히 얘기하는 장작입니다. 요 장작은 이제 보통 참나무 장작을 많이 사용을 합니다. 그 이유는 이제 조직이 치밀해서 오래 탄다, 이제 그런 측면도 있지만 소나무 같이 그렇게 송진이 많거나 그런 나무들 같은 경우에 이 난로에다 떼우면은 거기에서 발생한 끓음이 올라가다가 이 연통의 중간에 붙어갖고 이 연통을 막는 그럴 가능성이 있다고 합니다. 그래서 이 연통에서 원활하게 이렇게 연기가 빠져나가게 하기 위해서 보통 뭐 이런 참나무 장작을 많이 쓴다고 하고요. 그 다음에 이 연통의 형태도 지금 이건 이제 일자로 뻗은 이런 형태인데 가옥의 형태나 뭐 사정에 따라서 기역자라든지 뭐 이런 모양을 만드는데 실제 이 연통을 설치하시는 분의 말에 의하면 가급적이면 이렇게 한 번도 구부러지지 않고 쭉 뻗어 올라간 것이 가장 문제를 발생할 가능성이 적다고 하고요. 곡선이 많으면 많을수록 중간에 연기가 정체되기 때문에 그런 상태에서 연통 안에 뭔가가 붙어 가지고 연통이 막힐 확률이 더 높아진다고 하더라고요. 자, 그 다음에 이제 이런 그 장작을 사면요, 항상 그런 건 아니지만 저희 같은 경우에 이렇게
불쏘시개 서비스로 주더라고요. 물론 파는 거겠지만 저 같은 경우에는 좀 많이 구입을 하다 보니까 이런 거를 주는데, 저 불쏘시개가 있으면 불을 붙일 때 훨씬 더 쉽게 불을 붙일 수 있습니다. 자, 그 다음에 이 난로를 사용하려고 하다 보면 이제 난로에 여러 가지 사용 상황에 따라서 필요한 도구들이 있어야 됩니다. 그래서 요거는 이제 이 난로를 구입하고 설치할 때 같이 서비스로 딸려온 그런 도구들입니다. 자, 그 다음에 또 하나는, 자, 이런 뭐 총처럼 생긴 건데, 여기 옆에 부탄가스가 매달린 거를 보시면 아시겠지만, 요건 이제 장작에 불을 붙일 때 사용하는 겁니다. 크기가 상당히 크죠. 예, 그래서 그 크기만큼 화력이 좋습니다. 어쨌든 저런 도구가 있으면 뭐 라이터에 비해서는 장작에 불을 붙일 때 상당히 용이해지죠. 자, 그 다음에 이 난로 같은 경우에 이제 여러 가지 방식 스타일이 있겠는데, 자, 저희 난로 같은 경우에는 처음에 살 때 이 난로가 무슨 방식이냐, 그러니까 이 유리 밖으로 빛이 나와서 그 빛이 열을 전달해 주는 복사열 방식이다 라고 그렇게 소개해 주시더라고요. 근데 실제 사용해 보니까 절반도 안 맞는 말씀이에요. 그게 무슨 말이냐면, 여기를 통해서 나오는 열도 굉장히 많지만 이 주변에 이 전달돼서 나오는 열이 훨씬 많습니다. 이 전체 위에 연통까지 이렇게 가 있는 이런 그 열을 퍼뜨리는 이런 장치가 굉장히 중요하게 작용하는 것을 깨달았습니다. 자, 뭐 대부분 이 난로 같은 경우에 이렇게 중간에 숨은 공간이 있어서 뭐 고구마라든지 감자라든지 이렇게 구워 먹게 되어 있는 거, 뭐 이거는 뭐 기본적인 거죠. 그 다음에 여기 밑에 이렇게 서랍이 들어 있습니다. 요거는, 자, 위에 여기 보시면 이 안에 이렇게 재가 밑으로 떨어질 수 있게 돼 있거든요. 그래서 그 재가 떨어진 부분을 대해서 여기서 받아가지고 여기서 이제 퍼내는 이런 형태로 되어 있습니다. 물론 위에서도 퍼내고 밑에서도 퍼내고요. 그런 구조고, 요 밑에 보면은 이런 손잡이가 있는데, 요거는 공급되는 산소의 양을 조절해서 화력을 더 높이고 낮추고 조정하는 건데, 실제로 불이 붙어서 열이 나오기 시작하면 이거 조절하면 별로 의미가 없고요. 그냥 항상 최소 상태로 두셔도 좋습니다. 그 다음에 또 한 가지, 이건 굉장히 중요한 부분인데, 실제 난로를 사용하거나 난로를 고려해 보시는 분들이 많이 생각하는 게, 자, 난로에서 불을 붙여서 열이 발생하면 그 열이 상승해서 그냥 관 밖으로 다 빠져나가서 실제 안에서 활용하는 것보다 잃어버리는 열이 훨씬 더 많지 않을까, 이런 생각, 걱정해 보시지 않으셨어요? 예, 저도 사실은 그런 걱정을 많이 했는데요. 자, 여기 보면 이런 중간에 핸들이 있습니다. 그래서 이 핸들을 돌리면 속에서 밸브 같은 게 이렇게 열려 있다가 이렇게 닫히죠. 특히 열이 빠져나가는 걸 상당 부분 막아줍니다. 요거를 이렇게 잠그면 불이 꺼지지 않으면서 불에 타는 속도도 조절이 되고요. 그러니까 오래 타게 되고요. 그 다음에 이 열이 이 바깥으로 빠져나가는 것도 있지만 이 안에 갇히게 됩니다. 그래서 그때부터 본격적으로 이 주변에서 열을 발산하기 시작하는데 엄청난 열이 나옵니다. 제가 아까 말씀드린 것처럼 복사열을 이용한 난로라기보다는 실제 불이 붙어서 따뜻해지기 시작하면은 이 위의 레버를 조정함으로 인해서 이 난로 자체가 굉장히 큰 열 덩어리가 되죠. 그래서
큰 공간을 다 덮이고도 남을 만한 열을 발산하게 됩니다. 그래서 이거를 조절하는 것이 사실은 더 따뜻하게 열 효율을 높이는데 가장 큰 관건이라고 생각이 됩니다. 자, 뭐 난로에 관해서 간단하게 이제 말씀을 드렸는데 또 한 가지 중요한 부분에 대해서 말씀을 드리겠습니다. 자, 난로를 사용하시고자 할 때 가장 신경 쓰이는 게 난로가 차지하는 공간입니다. 그래서 될 수 있으면 난로는 작고 간편하게 만들어진 것을 사용하면 좋겠다. 그러면 이제 공간도 덜 차지하면서도 난로의 그 효과를 누릴 수 있으니까요. 뭐 저도 그런 부분에 대해서는 100% 공감을 하는데 여기서 중요한 게 있습니다. 그게 뭐냐면은 이 속에 연료실, 이 연료실의 공간이 어느 정도 이상은 돼야 됩니다. 그게 무슨 말이냐면, 자, 아까 요 참나무 장작 보여드렸죠? 이 참나무 장작은 요 길이는 제가 절단한 게 아닙니다. 요거는 참나무를 파는 분들이 일정한 간격으로 자르는 거죠. 예. 이건 굉장히 힘들고 고된 작업이기 때문에 제가 직접 자르기보다는 요렇게 잘라진 절단목을 사가지고 도끼로 이렇게 쪼개서 쪼갯목으로 다시 만들어서 사용을 하는 거예요. 뭐 그것도 불편하시면 아예 쪼갯목으로 주문을 하셔도 되죠. 물론 약간 더 비싸겠지만. 자, 근데 제가 말씀드리고자 하는 거는 이 장작이 올 때 항상 일정한 길이로 잘라져서 온다는 거예요. 그러니까 되게 마련한 난로가 작아서, 너무 작아서 이 장작이 들어가지 않게 되면 이 장작은 무용지물이 되거나 아니면 이 장작을 또 잘라야 되는 고된 작업이 필요하게 되는 거죠. 그러니까 이 난로를 쓰실 때는 일반적인 장작 업자들이 판매하는 길이보다는 큰 거, 이것들이 충분히 들어갈 수 있는 내부 공간이 확보된 난로를 사용하셔야 된다는 겁니다. 자, 그러면 이 길이가 어느 정도 되는지 한번 보실까요? 자, 이렇게 보면 30cm. 자, 또 다른 것도 보면 30cm 남짓. 이렇게 30cm에서 안팎으로 뭐 정확하게 자를 수야 없겠죠. 그러니까 30cm 안팎의 크기로 이 나무가 절단된다 라는 거를 염두에 두셔야 됩니다. 그러니까 만약에 이 장작을 이 난로에다 넣는데 이게 들어가다가 걸려서 안 들어간다. 이렇게 되면 이거는 굉장히 곤란한 거죠. 자, 깊이가 낮으면, 짧으면 옆으로라도 들어가야 돼요. 옆으로라도. 예. 아니면 옆으로 사선으로라도 우겨서 들어갈 수 있는 공간, 이런 것이 최소한으로 확보가 돼야 됩니다. 난로 속에. 자, 그리고 이 난로를 떼보면은 이 장작 하나만 불 붙여 갖고서 불이 붙기는 하지만 거기서 나오는 열이 충분하지 않아요. 그러니까 보통 장작을 요런 쪼개진 장작을 최소 2개 아니면 3개 정도를 같이 불을 붙여야 상당한 열을 발생시킬 수 있습니다. 그러니까 제가 말씀드리고자 하는 거는 난로의 외형, 뭐 이것도 여러 가지 구조상 중요하겠죠. 근데 더 중요한 건 이 난로 속에 불이 붙고 장작이 들어가는 요 속의 공간이 장작 몇 개가 들어갈 수 있게, 그래서 사용하기에 불편함이 없게 갖추어져 있느냐, 그게 난로를 선택하실 때 가장 기본적인 부분이라고 생각이 됩니다. 이따가 저녁 때 난로에 불 붙이고 타들어가고 그 다음에 열이 발산되는 그런 과정을 보여드리도록 하겠습니다.